20、行路，阿娣逐日行路去讀書。21、喊，姑娘走落去，喊到忝啊聲。22、 開，鬼閣走去哪位，尋都尋無。該个學生真認真，逐禮拜去圖書館讀書。 23、起來，䀴著垃圾愛撿起來，係毋係愛罰鳥一個巴起來。24、 用， 阿太也毋曉用手機。 25、企， 企在這等，𠊎等下來載你。 26、牽， 渡細子過車路，手愛牽仔。 牽手。27、開， 門開仔，毋驚賊入來係無？ 28、䀴，歹勢，𠊎䀴毋著啊，你寫正著。好病愛搭先生䀴，去病人䀴鬼。29、摎，天氣真寒，直直流鼻。30、落， 天氣變化真大，今年落雨啊。 阿媽去菜園落肥。31、來，你幾點就來，你人先食飽來。32、 摸，你囥上高啊，𠊎連摸都摸毋會著。 做面人垃圾，莫連摸加摸。 33、提，仰子人牛，一提著就傷壞去。34、 咬，豬腳愛拉麵，正咬會落。 鬼也細漢个時，食得狗咬，所以真驚狗。 35、拍，這下真淨俐，放得去拍無要緊。36、鼻，這花鼻起來香香。37、洗，洗肥皂，洗鍋子。38、 笑，先生講故事，大家笑到哈哈飛。 39、梳，梳頭那鬍。40、食，人多跈，係人多儕就分你食。這鍋子真翹仔，真貴食。